세탁기, 밥솥 등에서 나오는 효과음 등은 녹음된 걸 기계에서 틀어주는 건가요? 어떻게 동작에 딱딱 맞게 알맞은 효과음이 전자제품에서 나올 수 있나요? 안녕하세요. 지식들지기입니다. 먼저 답변 드리기 전 이미지 저작권상 화면과 음성이 고르지 않은 점 양해 바랍니다. 영상을 끝까지 시청해 주시고 좋아요 한 번씩 눌러주세요. 영상을 만드는 사람에게 큰 힘이 됩니다. 답변 드리겠습니다. 세탁기나 밥솥처럼 곳에는 마이컴라는 것이 들어가 있습니다. 이 마이컴 마이크로 컴퓨터의 약자로서 쉽게 말해 PC 본체를 아주 압축시켜 하나의 작은 IC처럼 만든 것이라고 보면 됩니다. 여기에 원하는 동작이나 기능을 모두 코딩해서 넣어주면 그 코딩된 명령에 의해 하나하나 수행을 해가는 것입니다. 음성 안내의 경우는 플래시 메모리에 미리 단어나 문장을 넣고 그것을 합성시켜 전체적인 말을 만듭니다. 가령 몇 시 몇 분에 예약이 되었습니다. 1시, 2시, 3시, 1분, 2분 이렇게 하나하나 구분해서 메모리에 넣은 다음 마이컴이란 것이 이들 데이터를 불러내어 합쳐서 몇 시 몇 분 이렇게 합성을 해서 소리를 만들어내는 것입니다. 참고하세요. 지금까지 지식들지기였습니다. 다음 영상은 더욱 호기심 많은 질문들로 업데이트될 예정입니다. 구독하시면 일상생활에서 가끔 궁금한 질문들이 함께할 것입니다. 지식과 상식 얻어가세요. 감사합니다.